world, there's an isle of mystery and awe. A secret key is needed if you wanna go. It's like a fantasy so close, yet so far. But I will reach it fast, just like a shooting star. Some of them will tell me that I won't. If I can dream it, I can make it, I will say out loud. Show your courage even when the world's in doubt. The sun is well within our reach, so fly up high and scream. Let's go! When we go together, we will rise and soar. Hand in hand and united, we're gonna make a better world. When we go together, we will rise and soar. Find that island of mystery, our one and only goal. 蓋特別个聖誕節禮物！卡卡，細義，細義！ 卡卡！ 喂，細義啦！ 卡卡！ 唉，卡卡，毋好再挷這个好無？ 你到底愛挷無，卡卡？ 同講過了，做毋得啦！哦。 卡卡！ 卡卡，同講過了，毋好恁仔挷。𠊎看毋出來，該係聖誕樹仔啦！ 卡卡！ 你仰恁仔坐毋絚咯，講毋會聽呢。 唉，毋知會得聖誕節進前歸來無？ 喂，阿麗，你愛提該分𠊎幾久呢？你做得𢯭手𠊎兜無呢？ 啊？卡卡，你兜做麼个啊？阿屁股係你裝个咩？ 你真實認為係𠊎哈？ 該就係卡卡欸。卡卡已經生个蓋高欸，毋過毋知卡博士麼个時節歸來。 你雖然等了恁久个時間，無定著，佢永遠毋會歸來耶。 仰生講？ 你嚇著𠊎耶！ 𠊎敢講，卡博士一定會歸來个，為著卡卡，佢一定會歸來，無可能毋歸來个。 無毋著啦，你乜無需要恁惡啊。 卡卡，恁仔就做得了。 多謝。 毋好再恁殘了，好無？ 阿屁股，實在係啊。今晡日係卡卡个第一個聖誕節，卡卡定著蓋暢哦。 哦，𠊎問一下，聖誕老阿公麼个時節會來？佢會坐雪車來送𠊎兜禮物，著無？嘿嘿嘿。哦，有一個任務。 有麼个任務？ 今晡日聖誕節呢。 萬事通，發生麼个事欸？ 𠊎蓋愁，聖誕節會有毋好个消息，魯道夫受傷了。 哦，請同𠊎𢯭手，𠊎个腳著傷了。本成愛去挷聖誕雪車，這下無法度了。這兜聖誕禮物，𠊎愛仰仔送出去呀？ 假使講這係任務 ，𠊎等緊就去共佢𢯭手。 大家，來哦！ 𠊎等有一個任務，大家來，大家共下行， 加油哦！毋管仰仔就出發咧！手拿偵探阿屁股， 好奇个卡卡， 多才多藝个阿麗， 紳士个阿新牯。 𠊎等共下來出發，向前行。 卡卡！ 嘿，海葵，你覺著𠊎等會得著今年个聖誕禮物無？ 小丑魚，毋使愁，你等今年做了蓋多好个事情，大家都會收著聖誕禮物哦。 海葵，𠊎等還做了蓋多蓋好个事情呢。 哦，小丑魚，這下變到𠊎這位來。 海葵，多謝你保護𠊎等無分生魚食忒，蓋感謝哦。 𠊎應該多謝你囉，你總係同𠊎𢯭手拚掃。 哦，𠊎等做這兜，係因為𠊎等好做啊，𠊎等會繼續同你拚掃。 會樣哦，會樣哦。 神誕老阿公會來這片無？啊，佢還吂來，𠊎在這等佢。啊，𠊎蓋想知佢麼个時節會來。 哦，𠊎乜想收著𠊎个聖誕節禮物，𠊎乜想愛去查一下聖誕老阿公哪久會來啊！ 哦，大家，𠊎个好事做毋罅擺著，𠊎可能毋會得著禮物了。 聖誕節快樂！聖誕節快樂！ 𠊎兜正係送禮物分𠊎兜个大好朋友著無？該𠊎對這片行。 帶𠊎下去較深个地方。 這个禮物係分乜兜人个，毋過佢今下到底在哪呢？ 在該片。你好啊，乜兜人。 哦，麼人緊跈等𠊎啊？𠊎愛去尋聖誕老阿公，你係麼个鬼怪啦？走，遽遽走，變身！ 奇怪，佢今下在哪啊？仰毋見忒了呢？無法度傳禮物分佢耶。 禮物仰結煞？ 聖誕節會到了，𠊎兜乜兜人還吂收著禮物。聖誕老阿公麼个時節正會來到這裡呢？ 啊，這个禮物係分主角鬼蝦公个，𠊎兜係第二擺看著佢，今晡日佢會無閒打獵無？ 較辛苦來了，上擺𠊎走去拚，𠊎試著蓋見笑，奇怪，𠊎會拚起來。 嘿，主角鬼蝦公！哦，佢無在屋下哦。該𠊎揀禮物放在門口，這係聖誕老阿公分佢个禮物。 麼个？阿新牯係揀聖誕老阿公送禮物來，蓋好呢！阿新牯，多謝你！講到關山者，就交分𠊎好了。 阿麗，愛細義哦，安康魚無定著蓋危險呢。 毋使愁啦，安康魚分人喊到關山者，係因為佢个目珠緊看等山呢，哪有可能會危險？毋會啦。 細義哦，莫行得忒近哦。 毋好認為無麼个事情就知，在海底背，麼个事情都有可能發生个哦。 阿皮牯，你會毋會想忒多啊？𠊎有這海底肚最厲害个鯊魚炮呢！ 哦，該係麼个東西？做麼會離𠊎緊來緊近咧？莫過來，莫過來！𠊎有電電魚！你做毋得恁仔嚇𠊎，𠊎還吂得著𠊎个聖誕禮物呢！𠊎在這片等啊蓋久咧！ 阿麗，你還好無？希望無事。 𠊎个鯊魚炮動毋得咧，應該係無電呢。 唉，可能係分安康魚電著咧，壞忒咧。 阿麗，好，卡卡，你係愁阿麗，正會在這裡哦。欸，遽遽來去！ 阿麗，你在該片咩？你有仰仔無？ 無，𠊎無仰仔啦，壞勢害你等煩惱咧。阿新牯，卡卡，蓋多謝你等來救𠊎。 阿麗，看著你無事情，𠊎蓋歡喜哦。 蓋歡喜！ 該恁仔，𠊎等繼續來去發禮物。 好啊，這就係愛分聖誕樹叢个禮物。 好，佢等在等你啦，來去，來去。 等𠊎一下。 聖誕節快樂！ 聖誕節快樂！ 多謝聖誕樹叢，讓聖誕節變啊較快樂。 真實蓋感謝！ 聖誕樹叢，這禮物分你哦！ 哇，多謝你禮物！聖誕節快樂！ 呵呵，阿麗、阿新牯、阿皮牯、卡卡，聖誕節快樂！萬事通，毋好同佢講哦。 卡博士，無問題。 哇，你等看！ 卡卡， 這件事情蓋辛苦，毋過蓋光榮哦。 𠊎想𠊎等共下做，就做得共快做忒。 阿麗，係講有細義安康魚个話，任務會蓋遽就結束个。 講麼个？ 哦，阿皮牯、阿麗，你兩儕莫吵事欸，今晡日係聖誕節呢。 𠊎等麼个時節有吵事呢？係無？哦！哇哦！仰有恁多禮物呢？ 阿麗，這係你个。哦，這係𠊎个。 聖誕老阿公頭到一定來過欸。 聖誕老阿公，多謝你哦！ 多謝你哦！ 哦，𠊎都還毋曾分佢等禮物，佢等仰同𠊎講多謝个呢？毋管仰仔，阿比哥、阿麗、阿新哥、卡卡，今晡日多謝你等哦！聖誕節快樂！ 哇，多謝你！恭喜卡卡升級！ 卡卡！ I'm still a curious little soul. I do not know what my tomorrow brings me. Will I reach my goal? Every step unwinding.